พี่น้อง มานะเพชรบ้านแพงเซ็นสัญญาต่อสัญญากับสาวน้อยเพชรบ้านแพงกับพ่อโจเรียบร้อยแล้วพี่น้อง เซ็นต่ออีก 3 ปี พี่น้องเอ๋ย ตอนแรกก็ว่าสิบ่เซ็นดอก ว่าซั่นพ่อโจว่า แต่ว่าเพราะว่ามานะนี่ถือว่าเป็นลูกชายพ่ออีกพ่อหนึ่ง ผู้หนึ่งพ่อไปขุดเอาอุ้มเอาจนว่ามาโด่งมาดังมาปัง มีบ้านมีรถ อนาคตสดใส ความจริงก็ว่าบ่อยากพูดมาก บ่อยากเซ็นดอก แต่ว่าอยากให้เป็นตัวอย่างของศิลปินผู้อื่น ก็เลยเป็นลูกชายก็ต้องเซ็น ว่าซั่นว่านั่นน่ะ เซ็นต่ออีก 3 ปี มานะก็ด้วยความยินดี แล้วก็ยกไว้เหนือเกล้าเท้าไว้เหนือหัว บุญคุณพ่อโจ บุญคุณสาวน้อยเพชรบ้านแพง ให้ได้มีอยู่มีกิน พี่น้องเอ๋ย อยู่มาแล้ว 3 ปี ปีนี้เข้าปีที่ 4 เข้าปีที่ 4 แล้ว ถ้าอยู่ต่ออีก 3 ปีก็สิเป็น 7 ปี บนเวทีสาวน้อยเพชรบ้านแพง ปังตลอด มานะไปทางไหนมาลัยว่าซั่น ล้นคอล้นแขน ปิดฤดูกาล เปิดฤดูกาล วันเกิด วันนั้นวันนี้ แม่ๆ ว่าซั่น เปย์อยู่ตลอด พี่น้องเอ๋ย แฮ่งตอนนี้ไปอยู่สาวน้อยลำเพลินโชว์ คู่กันกับน้องฮักแพงวรัญญาพร คู่ขวัญหมอลำเพลินยุคใหม่ มานะกับฮักแพงน่ะ ดังเป็นตาหน่าย ปังเป็นตาหน่าย เว้าพื้นมาลัยนี่ไม่ต้องพูดถึง พี่น้องเอ๋ย บัดนี้ขนาดว่าปิดฤดูกาลปุ๊บเด้ สมมุติว่ามื้อนี้ปิดฤดูกาลปุ๊บเนี่ย มื้ออื่นมื้อฮือ บรรดาเอฟซีทั้งหลาย แม่ๆ ทั้งหลาย ร่วมกันเปย์หมอลำเพื่อเปย์มาลัยเพื่อเปิดฤดูกาลเรียบร้อยแล้ว ตอนนี้มาลัยจะว่าได้จักแสนแล้วแม่พี่น้องเอ๋ย เพราะว่าตอนนั้นปิดฤดูกาลบ่จักมื้อ มาลัยเตรียมเปิดฤดูกาลเข้ามาแล้ว 225,000 คะแนน ป๊าด เพิ่งปิดฤดูกาลไม่กี่วันนะ มาลัยเปิดฤดูกาลเตรียมแล้วพี่น้องเอ๋ย จากนั้นมาลัยสะสมจากพ่อฮักเกาหลีอีก 100,000 คะแนน พี่น้องเอ๋ย เปย์มาลัยเปิดฤดูกาล เจ้าคิดว่าเนี่ย มื้อเปิดฤดูกาลสาวน้อยเนี่ย มานะเพชรบ้านแพงสิได้มาลัยเปิดฤดูกาลหลายปานใด บ่แม่นใกล้สิ 7 หลักแล้วติพี่น้อง หรือว่า 7 หลักแล้ว มาลัยสะสมตอนนี้มานะได้เท่าไหร่ โอ้ย ได้มาลัยหลายจนว่าข้อยดีใจนำ จำผิดจำพลาด ขออนุญาตบาดคำ ผู้ใดฮู้ยอดมาลัยสะสมมานะเพชรบ้านแพงตอนนี้จักคะแนนแล้ว เว้าสู่ข้อยฟังแหน่ ข้อยก็อยากฮู้คือกัน ประเภทสอดลูกสอดเห็นนี่ ข้อยประเภทคนที่หนึ่งเลยล่ะ เรื่องผู้อื่นฮู้เบิด เรื่องเจ้าของบ่ฮู้จักอย่าง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ